শনিবার এই মন্ত্রটি যদি শুনতে পারেন প্রথম থেকে শেষ পর্যন্ত, তাহলে জীবনের সমস্ত বাধাই কেটে যাবে শনি মহারাজের আশীর্বাদে। এই মন্ত্রটি শুনে দিন শুরু করলে সব থেকে বেশি ভালো কাজ পাওয়া যায়। তবে শনিবার সারা দিনের মধ্যে অন্তত একবার এই মন্ত্র অবশ্যই শোনা প্রয়োজন প্রত্যেকটা মানুষের। যদি কোনো ব্যক্তির জন্মছকে শনির দশা, শনির সাড়ে সাতি চলছে বা শনি খুব খারাপ অবস্থায় আছে, সেই ব্যক্তি যদি প্রতিদিন এই মন্ত্রটি ঘুম থেকে উঠে শ্রবণ করতে পারেন, তাহলে আস্তে আস্তে শনি মহারাজের আশীর্বাদ লাভ করতে পারবেন এবং শনি মহারাজের সমস্ত দিক থেকেই শুভ ফল লাভ করতে পারবেন। মন্ত্র শুরু হচ্ছে। ভিডিওটিতে একটি লাইক করুন এবং কমেন্টে লিখুন জয় শনি মহারাজ। ওম প্রাং টিং টং সঃ শনিশ্চরায় নমঃ। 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 ওম প্রাং টিং টং সঃ শনিশ্চরায়
नमः। ॐ प्रां क्लीं क्लौं सः शनिश्चराय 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 नमः। ॐ प्रां
शनिश्चराय नमः। ॐ प्रां प्रीं प्रं सः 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 शनिश्चराय नमः। ॐ
शनिश्चराय नमः। ॐ प्रां क्लीं क्लौं सः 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 शनिश्चराय